ลำอีหญิง ลำอีหญิง ไม่โลกสักนัก แม่คืนยืนตรวจ ช่วยตำรวจจับรถ วัยรุ่นทำผิดกฎ แล้วพี่เคยตบรถ ว่าดอนเลย โอ้ จานเป็น ได้เงินเดือน 600 บาท บอก 10 ปีแล้วร้อยนับ อีก 600 ลาวเป็น 1,200 เป็น 1,200 ไม่ต้องพึ่งใคร บ้า รุย พอดีแต่ไฟพี่ มีนกหวีด ได้ยืนเป่าละพีดพีด วันๆ มันบายใจ ห้านกหวีด ปืนลูกซอง ยังเจอน้องไม่ได้ จานสับนิ้วก้อยรัฐบาลให้ เดือน 600 ลาวเป็น 1,800 อยู่ 1,800 กินแม่แม่แม่ พี่กลัวเมีย พ่อชอบพ่ออีไปเอาแล้วสามี พ่อก็พอรอตัวดี ตัวคิดดีเหมือนกันแหละ เราผัวเมียเสียสละ ยึดธรรมะคู่ดวงแท้ นั่นแหละพี่เอ๋ยของแท้ ต้องเผื่อแผ่ช่วยสังคม ช่วยสังคม สังคมความดี น้อยพอดีแม่พี่มีนกหวีด ยืนเป่าละปรีดปรีด วันๆ มันไม่ใจ นกหวีด ปืนลูกซอง ยังโซนอกไม่ได้ ช่างสับนิ้วก้อยรัฐบาลให้ เดือน 600 ลาวเป็น 1,800 กิโล 1,800 กินแม่แม่แม่ พี่กลัวเมีย พ่อชอบโม อีไปเอาละสามี พ่อป้าป้ารอตัวดี ตัวคิดดีเหมือนกันแหละ เราผัวเมียเสียสละ ยึดธรรมะคู่ดวงแท้ นั่นแหละพี่เอ๋ยละของแท้ ต้องเผื่อแผ่ช่วยสังคม ช่วยสังคม สังคมความดี ผัวเมียเสียสละ พอได้แก่ตายแล้วเนี่ยกูเจียมได้เป็น อสม. นั่นแหละ โอ้ ตั้งแต่ได้เดือน 600 กับเราไม่นอนแก่เนี่ย อสม. เดี๋ยวมาจ่ายหรอก ฉีดยาแมว ฉีดก็ไม่ใช่ฉีดเองอะ คุมแมวไว้เผื่อหนูฉีด ร้อยเนี่ยกู เดือน 600 ทำอะไรมึงอะ กูได้เดือน 600 อสม. ไม่ดีว่ามึงเป็น รปภ. ไม่ใช่ได้เดือนปากไม่ได้เดือนนกหวีดเดือนปง เป็นปีด ใหญ่กูได้มาเงินเดือนเลยผู้ชายเหรอ เป็นกี่ปีแล้วไหนได้มา เอ้ย กูทำงานกับสังคม อย่าเลยมา กูต้องฆ่าของเขา เอ้ย ไปนั่นเลย ใช่อะ กูไปทำงานนี่ จะไปได้ไหนอะ มาไปดับปลาดับแร่มั่งนะพวกเว้ย ข้าวมาเนี่ยกัน มาแม่กองนี้กองอุ้ย สิ่งอาหารปันละหน่วย สิ่งที่ปันละร้อยปันละจอง มาเว้ย แม่ ข้าวมาเลยดิ มาเลย ปลาเป็นตรงนี้ ปลาได้หนาว มาเลยดิ กูข้าวก็ไม่กินตีน มาเลยดิ ข้าวไปก่อนแต่ข้าวจะพูดไงไม่กินต้องกินมั้ง ไม่กินมือข้าวคือดวนเดียว ไปกินข้าวก่อนไปแล้ว กินข้าว กูไม่กิน มันเปรต มันเปรต ไม่กินข้าว กินน้ำเดียน